ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయిబాబా వారి దివ్య చరణారవిందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం చమకంలోని 11వ ఆఖరి అనువాకాన్ని నేర్చుకోబోతున్నాం. కార్యక్రమాన్ని ప్రారంభించుకునే ముందు గణపతి ప్రార్థనను చెప్పుకుందాం. గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృण्वన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। హరి ఓం. నేను ఒకసారి చెప్తాను, మీరు తిరిగి రెండుసార్లు దాన్ని రిపీట్ చేయండి. ఏకా చ మే తిస్రశ్చ మే, ఏకా చ మే తిస్రశ్చ మే, ఏకా చ మే తిస్రశ్చ మే, పంచ చ మే సప్త చ మే, పంచ చ మే సప్త చ మే, పంచ చ మే సప్త చ మే, నవ చ మ ఏకాదశ చ మే, నవ చ మ ఏకాదశ చ మే, నవ చ మ ఏకాదశ చ మే, త్రయోదశ చ మే పంచదశ చ మే, త్రయోదశ చ మే పంచదశ చ మే, త్రయోదశ చ మే పంచదశ చ మే, సప్తదశ చ మే నవదశ చ మా, సప్తదశ చ మే నవదశ చ మా, సప్తదశ చ మే నవదశ చ మా, ఏకవింశతిశ్చ మే త్రయోవింశతిశ్చ మే, ఏకవింశతిశ్చ మే త్రయోవింశతిశ్చ మే, ఏకవింశతిశ్చ మే త్రయోవింశతిశ్చ మే, పంచవింశతిశ్చ మే సప్తవింశతిశ్చ మే, పంచవింశతిశ్చ మే సప్తవింశతిశ్చ మే, పంచవింశతిశ్చ మే సప్తవింశతిశ్చ మే, నవవింశతిశ్చ మ ఏకత్రిగుంశచ్చ మే, నవవింశతిశ్చ మ ఏకత్రిగుంశచ్చ మే, నవవింశతిశ్చ మ ఏకత్రిగుంశచ్చ మే, త్రయస్త్రిగుంశచ్చ మే చతస్రశ్చ మే, త్రయస్త్రిగుంశచ్చ మే చతస్రశ్చ మే, త్రయస్త్రిగుంశచ్చ మే చతస్రశ్చ మే, అష్టౌ చ మే ద్వాదశ చ మే, అష్టౌ చ మే ద్వాదశ చ మే, అష్టౌ చ మే ద్వాదశ చ మే, షోడశ చ మే వింశతిశ్చ మే, షోడశ చ మే వింశతిశ్చ మే, షోడశ చ మే వింశతిశ్చ మే, చతుర్వింశతిశ్చ మే అష్టావింశతిశ్చ మే, చతుర్వింశతిశ్చ మే అష్టావింశతిశ్చ మే, చతుర్వింశతిశ్చ మే అష్టావింశతిశ్చ మే, ద్వాత్రిగుంశచ్చ మే షట్త్రిగుంశచ్చ మే, ద్వాత్రిగుంశచ్చ మే షట్త్రిగుంశచ్చ మే, ద్వాత్రిగుంశచ్చ మే షట్త్రిగుంశచ్చ మే, చత్వారిగుంశచ్చ మే, చత్వారిగుంశచ్చ మే, చత్వారిగుంశచ్చ మే, చతుశ్చత్వారిగుంశచ్చ మే అష్టాచత్వారిగుంశచ్చ మే, చతుశ్చత్వారిగుంశచ్చ మే అష్టాచత్వారిగుంశచ్చ మే, చతుశ్చత్వారిగుంశచ్చ మే అష్టాచత్వారిగుంశచ్చ మే, వాజశ్చ ప్రసవశ్చ, వాజశ్చ ప్రసవశ్చ, వాజశ్చ ప్రసవశ్చ, అపిజశ్చ క్రతుశ్చ సువశ్చ మూర్ధా చ, अपिजश्च क्रतुश्च सुवश्च मूर्धा च अपिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च భువనశ్చాధిపతిశ్చ భువనశ్చాధిపతిశ్చ. మనం ఈ పారాగ్రాఫ్ మొత్తాన్ని ఒకసారి చెప్పుకుందాం. ఏకా చ మే తిస్రశ్చ మే పంచ చ మే సప్త చ మే నవ చ మ ఏకాదశ చ మే త్రయోదశ చ మే పంచదశ చ మే సప్తదశ చ మే నవదశ చ మ ఏకవింశతిశ్చ మే త్రయోవింశతిశ్చ మే పంచవింశతిశ్చ మే సప్తవింశతిశ్చ మే నవవింశతిశ్చ మ ఏకత్రిగుంశచ్చ మే త్రయస్త్రిగుంశచ్చ మే చతస్రశ్చ మేష్టౌ చ మే ద్వాదశ చ మే షోడశ చ మే విగుంశతిశ్చ మే చతుర్విగుంశతిశ్చ మే అష్టావిగుంశతిశ్చ మే ద్వాత్రిగుంశచ్చ మే షట్త్రిగుంశచ్చ మే చత్వారిగుంశచ్చ మే చతుశ్చత్వారిగుంశచ్చ మే అష్టాచత్వారిగుంశచ్చ మే వాజశ్చ ప్రసవశ్చాపిజశ్చ క్రతుశ్చ సువశ్చ మూర్ధా చ వ్యశ్నియశ్చాంత్యాయనశ్చాంత్యశ్చ భువనశ్చ భువనశ్చాధిపతిశ్చ. ఓం ఇడాదేవహూర్మనుర్యజ్ఞనీః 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 బృహస్పతిరుక్థామదానీ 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 ఇడాదేవహూర్మనుర్యజ్ఞనీర్బృహస్పతిరుక్థామదానీ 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 షగుంసి షద్విశ్వే దేవాః షగుంసి షద్విశ్వే దేవాః షగుంసి షద్విశ్వే దేవాః సూక్తవాచః పృథివీమా తర్మామాహి గుంసీః సూక్తవాచః పృథివీమాతర్మామాహి గుంసీః సూక్తవాచః పృథివీమాతర్మామాహి గుంసీః మధుమనిష్యే మధుజనిష్యే మధుమనిష్యే మధుజనిష్యే మధుమనిష్యే మధుజనిష్యే మధువక్ష్యామి మధువదిష్యామి మధువక్ష్యామి మధువదిష్యామి మధువక్ష్యామి మధువదిష్యామి మధుమతీన్ దేవేభ్యో మధుమతీన్ దేవేభ్యో మధుమతీన్ దేవేభ్యో వాచముద్యాసగుం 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 శుశ్రూషేణ్యాం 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 మనుష్యేభ్యస్తం మా మనుష్యేభ్యస్తం మా మనుష్యేభ్యస్తం మా దేవా అవంతు దేవా అవంతు దేవా అవంతు శోభాయై పితరోనుమదంతు శోభాయై పితరోనుమదంతు శోభాయై పితరోనుమదంతు శుశ్రూషేణ్యాం మనుష్యేభ్యస్తం మా దేవా అవంతు శోభాయై పితరోనుమదంతు. शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ఒకసారి ఈ లాస్ట్ పారాగ్రాఫ్ మనం కలిపి చెప్పుకుందాం. ఈడాదేవహూర్మనుర్యజ్ఞనేర్బృహస్పతిరుక్థామదాని సగుంసి షద్విశ్వే దేవాः సూక్తవాచః పృథివీ మాతర్మామాహి గుంసీర్మధుమనిష్యే మధుజనిష్యే మధువక్ష్యామి మధువదిష్యామి మధుమతీం దేవేభ్యో వాచముద్యాసగుం శుశ్రూషేణ్యా మనుష్యేభ్యస్తం మా దేవా అవంతు శోభాయై పితరోऽనుమదంతు. ఓం శాంతి శాంతి శాంతి. యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. అపరాధ సహస్రాణి క్రియంతే హర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ సాయీశ్వర. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష సాయీశ్వర. హరి ఓం తత్సత్ శ్రీ సాయీశ్వరార్పణమస్తు. ఓం శాంతి శాంతి శాంతి.